안녕하세요, 티노입니다. 오늘은 나무들이 있는 시골길을 그려보도록 하겠습니다. 먼저 중경에 나무 3개가 있어요. 3개가 있고 그 나무 사이로 시골길이 이렇게 나와 있습니다. 그리고 여기 앞에 조그만 나무가 있고 전신주가 있고요. 뒤에 산이 이렇게 보입니다. 산도 가까운 산과 조금 멀리 있는 산 세 분류로 나눌 수가 있어요. 이렇게 점점 멀어지게. 나중에 색칠을 할 때는 이 멀리 있는 것이 제일 밝고 그 다음 앞으로 올수록 조금만 더 진하게 하는 식으로 하면 되고요. 이 중경에 있는 이 나무 3개가 오늘 주인공이 될 수 있을 것 같아요. 자, 이렇게 돼서 우선 나무부터 먼저 칠을 해볼 건데요. 지금 빛은 오른쪽으로 오고 있어요. 오른쪽에서 오고 있어서 이 나무에서 오른쪽 윗부분이 밝고 왼쪽이 어두운, 오른쪽 윗부분이 밝고 왼쪽이 어두운 그런 형식으로 그려볼 건데요. 지금 자세히 보시면은 나무 잎들이 많이 보여요. 그런 거를 하나하나 이파리에 표현하는 게 아니라 이번 샤프에서는 세로선으로 우리 처음 시간에 했던 나무 그리기 있죠? 그런 식으로 한번 그려보도록 할게요. 왼쪽부터 그리고 산은 좀 나중에 그리는 식으로 그려볼게요. 자, 처음 잔디 그리듯이 세로선으로 그려보시면 되겠죠? 이렇게 세로선으로 내려 긋는데 왼쪽은 왼쪽으로 기울고 오른쪽에서는 오른쪽으로 기울어 가지고 이런 식으로 그려주시면 될 것 같고요. 오른쪽에서는 힘을 빼주고 그리시면 될 것 같아요. 이런 식으로 힘을 빼주고 왼쪽으로 갈수록 힘이 세지게. 요거를 계속 반복을 하면 나무를 그릴 수가 있어요. 자, 여기서 또 중요한 건 뭐냐면 이렇게 오른쪽 부분을 밝게 했으면 이 뒤에 나무에서의 왼쪽 부분이 이 앞에 나무의 오른쪽 경계선 부분을 좀 선명히 그려야 된다는 거죠. 그래서 중간 거를 먼저 그려보면 자, 이렇게 나무 3개 중에 중간 나무의 왼쪽을 진하게 그림으로써 맨 앞에 나무의 오른쪽 부분의 경계선이 완성이 됩니다. 마찬가지로 여기서도 중간 나무에서도 왼쪽이 진했다가 오른쪽으로 밝아지면서 다시 끝에 나무, 저 제일 멀리 있는 나무의 왼쪽 부분을 그려주면서 중간 나무의 오른쪽 부분을 완성하는 거예요. 설명은 이렇게 하고 있는데 어떤 건지 확 오시질 않죠. 요거를 조금만 더 완성을 한번 해볼게요. 어떤 얘기인지. 자, 중간 나무에서 오른쪽으로 갈수록 힘을 점점점 빼주시는 거죠. 자, 그리고 지금 이렇게 하면서 이런 라인이 생겼어요. 그러면은 맨 앞에 나무의 오른쪽 부분이 되는 거죠. 그러면 여기 시작되는 부분, 오른쪽 시작되는 부분은 약하게 하고 왼쪽으로 갈수록 확실히 어둡게 표현을 해주시면 됩니다. 그러니까 일단 샤프를 그릴 때는 샤프의 이 얇은 선을 이용을 해야 되잖아요. 그리고 조금 어떻게 하면 조금 더 쉽게 그릴까라고 이제 생각을 했을 때 이파리 하나하나를 표현하는 것보다는 이렇게 면적을 이용을 해서 선을 이용한
타일 패턴이라 그럴까요? 이렇게 하나하나 들어가서 그 강약을 이용해서 그리는 그런 느낌을 그려주시면 될 것 같아요. 나무에 그런 풍성한 느낌도 들고요. 또 뭔가 좀 많이 꾸민 듯한 그런 느낌을 받을 수가 있어요. 자, 기본적으로 이렇게 표현을 해놨습니다. 자, 그러면 이렇게 좀 얼룩덜룩하긴 한데 왼쪽에서 사진에서 보이는 것처럼 풍부한 느낌은 없어요. 그러니까 명암에. 그럼 그거를 중간중간 이렇게 덩어리감이 있다고 생각을 하시고 그 덩어리감에서 구분이 될 수 있는 명암을 찾아주시면 돼요. 밝고 어두운 거. 지금 현재는 전체적으로 오른쪽이 밝고 왼쪽이 어둡게 됐는데요. 그 안에서도 또 어두운 거를 또 찾아주는 거예요. 이렇게. 지금은 이제 2번에 걸쳐서 밉색을 한번 칠해놓고 두 번째를 칠하면서 그 입체감을 살려주는데요. 나중에 이게 이제 습관이 되면은 이거를 한번 이렇게 처음 제가 배경 그릴 때처럼 한 번에 그릴 때 이 표현이 다 되면은 훨씬 더 쉽게 될 수가 있겠죠. 그 느낌이 날 때까지 이제 이런 강약 연습을 세로선 강약 연습을 많이 해놓으시면 그 느낌을 더 빨리 낼 수 있을 것 같아요. 지금 저도 그 사비 연필에 비해서 요 지금 샤프로 그릴 때는 시간이 좀 소요가 되죠. 그러니까 빨리 그릴 수 있는 스타일은 아닌 거예요. 그래서 샤프는 시간을 더 들이면 들일수록 더 깊은 표현을 할 수 있고 더 자세한 내용을 그림에 담을 수가 있을 것 같아요. 이 경계선 부분, 겹친 나무의 경계선 부분을 얼마나 자연스럽게 끝내주느냐에 따라서 그림의 깊이감이 좀 달라지고 또 멋있어져요. 그러니까 어두운 부분 표현할 때는 이 샤프를 세게 눌러서 확실히 어둡게 표현을 해주세요. 그리고 경계선, 나무의 경계선 부분을 너무 부드럽게 처음 우리가 스케치 잡을 때처럼, 구도 잡을 때처럼 동그라미로만 해놓으면 좀 그림이 재미가 없어요. 그래서 경계선을 들쑥날쑥하게 많이 변화가 있게 그런 연습을 해주시면 좋겠습니다. 그리고 밝은 부분에선 과감하게 이렇게 하얗게 넘겨보시는 것도 좋은 방법이에요. 자, 전봇대를 기준으로 해서 나무부터 먼저 그려주겠습니다. 지금 중경의 나무들을 굉장히 좀 진하게 하고 있는 스타일이고요. 저쪽 뒤에 산으로 갈 때는 확실히 힘을 빼줘서 중경과 원경의 차이를 주도록 하겠습니다. 자, 이렇게 세 그루의 나무를 그려봤고요. 여기 앞에, 여기 전봇대에 있는 여기 앞에 또 조그만 나무가 있어요. 요만한 나무. 그 요만한 나무를 표현할 때는 또 얘처럼 진해지면은 또 섞이게 되거든요. 그러니까 앞에 거에서는 조금 더 밝은 느낌으로 힘을 빼줘서 그 뒤에 나무와 구분이 되게 해주시면 좋을 것 같아요. 우리 그 벚나무 그릴 때 되게 하얀 나무를 그려봤잖아요. 그런 식으로. 그렇지만 어두운 데서는 이렇게
밑에 부분 어두운 데서는 조금은 좀 진하게 잡아주셔야지 또 요 나무에 입체감이 생기죠. 전부 다 하얗게 하면 또 나무 같지 않을 수가 있어요. 자, 이렇게 앞에 거를 대충 해주시고 이제 뒤에 나무를 그리면서 앞에 나무의 외곽선을 여기 부분 외곽선을 만들어 주겠습니다. 자, 이렇게 하면 앞에 나무와 뒤에 새 나무를 쉽게 그릴 수가 있었어요. 자, 그럼 이선 상태에서 요 지금 주제가 시골 길이었잖아요. 길 느낌을 조금만 좀 내볼게요. 요 앞에 돌들이 이렇게 있네요. 우리 제 컨텐츠 보면은 바위 그리기 있죠. 그거를 좀 참고하시면 될 것 같아요. 이런 식으로 네모를 만들어 놓고 빛이 오른쪽으로 왔으니까 왼쪽을 어둡게 해서 꼭 저 사진에 있는 거와 똑같이 해도 좋겠지만 우리가 기본적으로 배워놓은 그 바위 그리기 그거를 응용을 해서 조금은 간략화시킨 그런 느낌으로 그려주시면 쉽게 더 표현이 가능할 것 같아요. 자, 갈수록 또 조그매지겠죠. 그러면서 여기 밑에 나무 밑에도 그림자도 또 살려주고 자, 여기는 이 나무 때문에 앞에 나무 때문에 그림자진 부분이 있어요. 그 부분을 조금 더 진하게 해보겠습니다. 이 처음 선만 그리는 거에 대해서 지금 어색할 부분이 있어요. 어색해 하실 분들이 계실 텐데요. 요거는 앞으로 샤프를 할 때 이 세로선이 굉장히 많이 중요해요. 요 세로선 하나만으로 모든 걸 다 표현할 수도 있거든요. 그러니까 요거 너무 어색해하지 마시고 이거를 자기화 시켜야 돼요. 자기의 기법화 시켜서 어떤 거든 그냥 세로로다가 몇 번 문지르면 그 표현이 가능하겠구나라는 그 느낌을 받으시면 좋을 것 같아요. 충분히 이런 그 복잡한 나무들이 표현이 가능하죠. 이런 다음에 여기 앞에 부분도 돌 느낌을 내주겠습니다. 그리고 여기 어두운 부분 조금 표현해 주시고 조금 큰 바위가 있네요. 큰 바위가 있어서 자, 이렇게 조금은 이렇게 조금은 섬세하게 표현을 해주시고 이게 제목이 시골 길이다 보니까는요 이런 풀 같은 느낌도 이런 풀 그릴 때는 아래에서 위로
방향을 가져서 이 잔디나 이런 풀들이 위에 부분이 밝게 되게 그렇게 해주시면 좋을 것 같습니다. 이런 식으로 아래서 위로. 이렇게 하면 충분히 그 느낌을 낼 수가 있겠죠. 그리고 중간중간 바위 같은 거 이렇게 점 찍어주듯이 해주시고 돌들 느낌을 내주시면은 더 자연스럽게 길의 느낌을 낼 수 있을 것 같아요. 자, 이렇게 했으면 이 세로선으로 나무 3개를 표현을 했고 앞에 나무까지 4개죠. 4그루를 해주고 지금 길을 그려줬어요. 그러면 이제 이 양쪽의 밭 같은 경우는 그냥 날려주셔도 좋을 것 같고요. 이런 이파리 느낌을 다 그리지 마시고 그냥 가로 느낌으로만 이렇게 간략화시켜도 좋을 것 같습니다. 얘까지 진해지면은 이렇게 우리가 처음에 그린 이 나무가 좀 안 보일 수가 있어요. 그래서 맨 앞에 있는 나무만 조금만 더 진하게 마무리를 해주시고 나무는 끝내겠습니다. 이 샤프심은 입이 샤프심을 쓰면 좋다 그랬죠. 이게 HB 갖고는 또 이런 느낌이 안 날 수가 있어요. 지금 화면상에서는 약간 흐리게 나올 수는 있지만 실제로 보면은 좀 진하게 나오고 있거든요. 그리고 지금 이 빈 공간은 비네트라 그래서 꼭 네모를 채우지 않으셔도 돼요. 이렇게 좀 사방을 날려준다는 표현, 그러니까 좀 간략화시키면서 없애주는 거죠. 이렇게 자연스럽게 빠질 수 있도록 이렇게 해주시고 마찬가지로 오른쪽도 가로선으로 그려서 적당히 이런 돌 같은 것만 몇 개 해주시면 그냥 물 같은 느낌은 안 날 수 있겠죠. 물은 쭉쭉 선으로 그려줘야지 물 같은 느낌이 나고요. 자, 이렇게 앞에 나무까지 표현해 줬습니다. 그런 다음에 저 뒤에 집이 보이는데요. 집은 마찬가지로 자세히 그려주지 않고요. 그냥 그 집이 있다는 것만 느낌이 날 수 있도록 힘 조절을 해서 자, 여기 전봇대도 있고 해서 산을 표현하겠습니다. 산은 정확히 세로선으로 해주시면 돼요. 앞에 나무에서는 약간 각도들이 있었죠. 세로선을 긋더라도. 그렇지만 뒤에 산에서는 이렇게 정말 세로만 이용을 해서 그려주시면 됩니다. 그리고 연필을 좀 이렇게 샤프를 길게 잡아서 힘이 안 들어갈 수 있게 그러니까 아주 약한 힘으로 그릴 수 있게 그려주시면 되겠어요. 그리고 원경의 밝은 부분을 할 때는 선을 너무 길게 하지 마세요. 좀 짧게 하시는 게 더 좋습니다. 길게 그리면은 원경 같지가 않고 그 선이 도드라지게 되면서 조금 그런 원근감이 사라지게 돼요. 여기도 마찬가지로 여기 다 표현하는 게 아니라 이런 식으로 해서 좀 풀어주도록 하겠습니다. 자, 이렇게 여기 길이 이 길이 이렇게 쭉 가서 여기 좀 마무리가 되고요. 자, 충분히 풀어주세요. 여기에 힘이 가지 않도록. 자, 그리고 이 산 나무 뒤로 산을 맞아 그려보겠습니다.
자, 표현이 되고 있나요? 화면상으로. 이렇게 하시고 지금 이 중간에 겹친 산이 있잖아요. 그래서 그 앞에 거를 조금만 더 진하게. 자, 이렇게 뒤에 산까지 표현을 해줬고요. 이제 약간 주인공 같기도 한 요 전봇대를 마저 그려주겠습니다. 여기 넝쿨이 전봇대를 타고 가서 여기서는 외부가 진하니까 밝게 해주시고 여기 밝은 데서는 다시 전봇대를 조금 진하게 해주셔서 이런 느낌을 내주시면 되고요. 또 이제 시골길에 또 이제 재미가 이런 전신줄에 전깃줄을 어떻게 표현하느냐죠. 이렇게 있으면 얘네들을 아주 쭉쭉 시원하게 연결을 해주도록 하겠습니다. 여기서 위로 쭉 가게. 그리고 저 뒤로 가겠죠. 저 뒤로 가는 건 좀 약하게 해주시면 되고요. 여기에서도 뭐가 있는 느낌으로 이렇게 느낌만 내주시고, 자, 여기서도 쭉 가는 선들이 있네요. 자, 이렇게 표현해주면 전깃줄까지 다 표현이 됐어요. 제가 하고 나서도 이런 선 느낌이 너무 재밌는 것 같아요. 근데 여기에서 이제 할 때 이걸 망설이게 되면, 선을 그릴 때 망설이게 되면 선이 꾸불꾸르면서 좀 재미없게 되죠. 그러니까 전깃줄을 그릴 때는 한 번에 쭉쭉 그려줘 보시면 좋을 것 같습니다. 자, 이렇게 해서 간단하게 시골길을 한번 그려봤어요. 또 다른 재미가 있죠? 네, 앞으로도 더 재밌는 콘텐츠로 찾아뵙겠습니다. 감사합니다.